హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను పిల్లలకి బ్రేక్ఫాస్ట్ చేయబోతున్నాను. అది ఎలాగో చూసేద్దాం. మనము ముందుగా చిన్న మిక్సింగ్ బౌల్ తీసుకొని ఇందులోకి 1 టీ స్పూన్ జీలకర్ర వేసుకోవాలి, 1 టీ స్పూన్ వాము తీసుకోవాలి. నెక్స్ట్ సోంపు 1 టీ స్పూన్ తీసుకోవాలి. ఇందులోకి మిరియాల పౌడర్ 1 టీ స్పూన్ వేసుకోవాలి. ఇది మనం కొద్దిగా గరుకుగా పట్టుకోవాలి. ఈ విధంగా పట్టి పెట్టుకోవాలి. ఒక బౌల్ తీసుకొని అందులోకి 1 కప్పు గోధుమ పిండి వేసుకోవాలి. ఇందాక మనం మిక్సీ పట్టుకున్న పౌడర్ వేసుకోవాలి. నెక్స్ట్ బటర్ వేసుకోవాలి, 1 స్పూన్. తగినంత సాల్ట్ వేసుకోవాలి. ఒకసారి మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి మనం పాలు మిక్స్ చేసుకుంటూ పిండిని కలుపుకోవాలి. ఇది పిల్లలకి ఒకవేళ డైజెషన్ ప్రాబ్లం ఉన్నా, అరగకపోయినా తిన్నది ఈ చపాతీ వల్ల అరిగిపోతుంది. చాలా మంచి స్నాక్స్ చపాతీ. ఇప్పుడు మనం పిండిని తడిపేసుకున్నాం. చిన్నగా చపాతీ చేసుకున్నాం. పెనం పెట్టుకొని బటర్ కొద్దిగా అప్లై చేసుకోవాలి. దీనిపైన చపాతీ తీసుకోవాలి. కొద్దిగా బటర్ అప్లై చేస్తూ ఒకసారి ఫ్లిప్ చేసుకోవాలి. మంచిగా వేగనివ్వాలి చపాతీని. రెడీ అయిపోయింది. వేడి వేడి చపాతీ రెడీ. తప్పకుండా ట్రై చేయండి. పిల్లలకు 100% నచ్చుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.